বাজার, লামাকাজি নিস বাজার, যেটা মাছের পুরনো ঐতিহ্যবাহী একটি বাজার। এই বাজারে আমরা অবস্থান করছি। আশা করি আজকে বাজারের যে মাছ আছে, সেই মাছগুলো আপনাদের কাছে উপস্থাপন করব। আপনারা দেখছেন যে অনেক দোকান আছে মাছের, কিন্তু ক্রেতা শূন্য, ক্রেতা নেই, বিক্রেতা আছেন। অভাব নাই, মাছ আর মাছ। কিতা রো মাজন? ইতা দেশি মাছ নি ইতা? ইতা খালি পিছলা পিছলা চান্দু দেখা যায়। কুন জাগার ইতা? হ্যাঁ? ও গাঙ্গর নি? না বা। তা মাছ বুলে গাঙ্গর। গাঙ্গর। হাঞ্জার আগে খাইলছইন না কিতা? হাঞ্জার আগে খাইলিছইন। ইতা 12টার পরে খাওয়ার কথা। যাই হোক, ইতা আবরর মাছ অইবো না নি? খুব সুন্দর মাছ, আপনারা দেখউক্কা, ইতা দেশি মাছ। দাম অস্তা না কম অখন বেশি মাছ, মাছর দাম 100 করি তাল নি? ইতা ভালা বা। নোমান আহমেদ, কই আছইন ভাই? আমি আছি লামাকাজি মাছ বাজার। শেয়ার করউক্কা, যারা আছইন লগে থাকউক্কা, বাজারটা দেখউক্কা। মাছর দাম মান হকলতা দেখাইমুনে তুরা তুরা করিয়া। কিলা চলের? দুই এখান কইয়া দেও মাজনরে। দুই এখান 400 নি? আজানি। আর ফুটা ইখান কত? নাবালিকা মাছ? নাবালিকা মাছ খাইলে তো সমস্যা। আপনি লাইভ নি? ও তো তুমারে অনো দেখাইরাম বেটা, হবা দেখিলিরা। ই নাবালিকা কিতা? কত করি? পাঙ্গাস কত করি আলি? মাত্র নি? 600 টেকা পিস অইছে। 150 টেকা পিস, হ্যাঁ? হ্যাঁ। গাঙ্গরও আছে, হাওরের মাছও আছে। ইতা খাইলে কিতা অয়? ভিটামিন হয়। ভিটামিন কিতা অয়? ভিটামিন তো শরীরর সেক্স হয় ভালা। মানে শরীরর শক্তিও ভালা? জি, জি, জি। ও, বুঝছি। হ্যাঁ। তো ইতা কত করি? 100 করি। 100 করি নি? জি, হয়। তুমি নিয়া খাইলাও, তুমার শরীরর শক্তি ভালা অইবো নি? আমরা তো খাই আর আমরা তো, হ্যাঁ? না খাইলে তো আমরা জানবো না। ভালা জিনিস বেচিয়া কিতা, ভালা জিনিস নিজর পেটো হারাই দিবায়। জি, হয়। তো শরীর মজবুত অইবো। জি, হয়, জি, হয়। ঠিক আছে? হয়। হয়। ওই রাইতর কাজও চললো, ইটা খাইয়া। না, না, ইটা খাইলে শরীরও ভালা। জি, হয়, জি, হয়। দিনও কাম কাজ করতা পারবায়, রাইতো আরামে ঘুমাইতা পারবায়। কিতা করো? যাই হোক, তো প্রিয় দর্শক, আপনারা দেখছেন, আমরা আছি এই মুহূর্তে, টোনা টেংরা নি? অনু আইলিছে রো। এনার্জি বাড়ে। সোমবারি রে। কিতা রে মুরব্বি? আমি ভালা নি? হ্যাঁ, তুমি ভালা আছো? আমরা ভালা, পুরা পয়লা থাকি সারা। পুরা ভালা নি? ইয়াতে মাছ আগুন বেচিলাও না কিতা, না কিতা? হ্যাঁ, না লাগাল ভাই। না। ইয়াতে দারা পাল্টাইলছো না কিতা? হ্যাঁ, আজকে আমার আহমদ ভাই নিছিল 800 টাকার। ফুটি? ও, ওটা দেখা নিছিল, বড়ি ভাই। বড়ি ভাইবার লাগি, তুমার স্থায়ী নি? ইয়াতে কাস্টমার পাইছইন দেবো। 800 টাকা নিছইন কি আহমদ ভাই আজকে? বড়ি ভাইবার লাগি। ইটা তো লোকাল মাছ, জানি। লোকাল মাছ দাম বেশি না কম অখন? দাম ভাই এবার কিছু বেশি। বেশি নি? কেনে? লোকাল মাছ কম। লোকাল মাছ কম। যাই হোক, আপনারা দেখছেন লামাকাজি মাছ বাজার। লোকাল মাছ অনেক আছে, কারণ এই এলাকায় হাওর আছে অনেক বেশি, বা এই এলাকায় ফিশারি মানুষ বেশি, এই জন্য কিন্তু লোকাল মাছ সহ সব ধরনের মাছ পাওয়া যায়। আর এগুলো হইলো কি তো ফার্মর মাছ, সারা লোকাল নি? হাজারে। ইটা লোকাল নি সারা? কও রে, তুমি কও। তারা তো লাগে হাছা কইরা না। লোকাল ভাই, এটা সারা ফিশারি। সারা ফিশারি নি? কিতা রে, ওইটা বলে সারা লোকাল? ফিশারি নি? হয়, হয়। হয়, হয়। মানুষও ফিশারি বানাইলায়। যাই হোক, মাছ, সব ধরনের মাছ আছে লামাকাজি, এই, হ্যাঁ? লামাকাজি। সব থাকি মাছ সস্তা। সুমন আহমদ ভাই, hello brother, thank you. ভালা আছো নি সুমন ভাই? কিতা রে মুরব্বি? ও, চলের নি? যে মোটা মোটা দোকান মেলাইছো, কাস্টমার নাই, নাই। মাছ কম নি না কিতা? ওলাও নি? কটা পর্যন্ত চলবো মাছ? 9টা পর্যন্ত চলবো। ফিশারি না নি, ফিশারি? সারা বাজার। ইটা কত করি বিকে তালি? ও তালি। আর এই দুইটা? চাইরটা 800, দুইটা 800, কারণ কিতা বা, মুরব্বি? ও, ভালা আছইন নি আপনে? কিতা লাগি আইলা? মাছ লইবা, টাচ কুনটা লগে? মাছর লগে টাচ কুনটা? হ্যাঁ? ওটার নাম টাচ নি? আচ্ছা, যাই হোক। যাই হোক, আসলে ঠান্ডা অনেক বেশি। ঠান্ডার কারণে বাজারো মানুষ কম না কিতা? ঠান্ডা বেশি না নি? ঠান্ডা আছে নি? মোটামুটি লাগের না, আমার তো মনে হয় আপনার ঠান্ডা ঠান্ডা লাগের না মনে হয়। মোহাম্মদ ভাই, ভাই মালয়েশিয়া থাকি দেখরাম, খুব সুন্দর লাগে। Thank you ভাই, লগে থাকউক্কা, শেয়ার করউক্কা, লাইক দেউক্কা। হয়। কিতা রো? ওই, ভালা নি? বলো, বেজার বই থাকছো দেখা যায়। মাছ টাছ তো লওয়া যায় না, এটা তো বাজারো হাফ সিদ্ধর মাছে ভরা। বাজারে? ও দেও, ওটারে মাছ তো। দাম বেশি নি মাছর? ও, লোকাল মাছের খুব দাম, বাইরে নেই কিছু তারা। খুব দাম বেশি নি? ও, লোকাল মাছের দাম বেশি। বুঝছি, বুঝছি। লোকাল মাছর দাম বেশি, ওখানে দেখি হল কাস্টমার, বুঝলাম না কোনাত। এখানে হাফ সিদ্ধর মাছ বেশি বিকে। হ্যাঁ? ফিশারি মাছ। ও, ফিশারিত কাস্টমার বেশি? হয়, হয়, এটা হাফ সিদ্ধর মাছ, আধা গালে লাগে। ও, ইলিশা এখন ফিশারি নি? আর ইলিশা এখন ঠিক আছে। বেশি নি? এটা সেটা। যাই হোক, আমি আপনারারে দেখাইরাম লামাকাজি বাজার, পার্শ্ববর্তী হোটেল যেগুলো আছে, হোটেল মোটেল, এই দৃশ্যগুলো আপনারারে দেখাইরাম। আশা করি আপনারার ভালা লাগবো। আপনারা দেখউক্কা লামাকাজির মাছ বাজারর যে অবস্থা। ও ভাই, ইলিশা। এরে দূর, তুমারে ইলিশা কইয়া ডাকিলিছি, বেজার অইও না। মাছ ইলিশা। ও ইলিশা, ইটা লোকাল নি না বা, ইটা তো কোন জায়গায়? পদ্মার নি? ইটা কত করি আলি? আর কেজি? আলি 600, কেজি 500। সুবলা, এই কেজি কই ইলিশা না, ওটা যাও, কিতা কইন? জাক্কাস কইন না কিতা? ইখান তো চিনবার লাগি তো জিগাইলাম, না কিতা মুরব্বি? কালি গোসানু। ইটা আগর ও বেটার লাখান মুরব্বি অইলে ঠিক আছে, ও দাঁত এবো খড়খড়া, জানা নি? এবো দাঁতর সাইড খাইছে না বেটার, কিন্তু আমরার দাঁতর সাইডও ধরিয়া আছে। জানা নি? এ চাচা। কুন্দাখালী? কইও আমারে। এমনে। চাচার বয়স কত? 70, মাশাআল্লাহ, মাশাআল্লাহ। দাঁত এবো পুরা আছে? দুইটা পড়ছে। কম বয়সর বেটিন্তর দুইটা তিনটা পড়ি গেছে। পড়ি গেছে। আচ্ছা, হি অসুবিধা নাই, আগর মানুষর শক্তি বেশি, এরা খাইছইন তো ভালা ভালা, ফরমালিন আছিল না। আর এখন, হয়, এখন তো এক সংসার চালানিও কঠিন। হয়। আগর মানুষ ইতা গুন্ডার লাখান খাইছইন, গুন্ডার লাখান চলছইন। হয়। ওলা অবস্থা নি। আচ্ছা নি। তো যাই হোক, প্রিয় দর্শক, আসলে মুরব্বি অকল দেখলে ভালা লাগে, কারণ তারা আল্লাহ তাআলার রহমতে তারা এখনো বহুত সুস্থ আছইন। আগে তারা ভালা ভালা খানি খাইছইন, আর এখন তো গজবি দুনিয়ায় আইছে, খালি ফরমালিন টরমালিন। আরো আর ওই মানুষ বাড়া তো, আর খালি দুই নম্বরি, কে জানো ভাই সাহেব? সিপাই সিপাই আটো দেখি, বুঝলাম না। হ্যাঁ? বাজারো আইছো? নিতায় নি না দেখতায়? বুঝছি। যাই হোক, কৌতুক লামাকাজির ব্রিজ দেখা যায়, গাড়ি যার উপরেদি ব্রিজ। লামাকাজি এম এ খান সেতু, ও দেখো হোটেলো মানুষ, শীত তো বেশি আছে না চাচা? শীত বেশি আছে। হয়। কিতা চাইছো বা? 400 টাকা কইছইন নি ইটা? ঘাস কাপ। যাই হোক, মাছর দাম ইতা বেশি না কম বা দাম? না, এখন দাম বেশি না কম? দাম বেশি না নি? হ্যাঁ? যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। ও দৌকা, ইগুন তো মনে হয় গাঙ্গর মাছ না কিতা? সাবিলা নি ইগুন তো ভাই? নদীর নি? খুব সুন্দর মাছ ও দৌকা। সুরমা নদীর না নি? কত করি তাল লাগছে ইটা? তাল 250, 200, 150, 100। যারে যেলা বুঝাইয়া পারা যায়। বুঝছি, যারে যেলা বুঝাইয়া পারা যায়। আর আপনারা যদি পারেন বুঝাইয়া আনতা কি 50 টেকায়, তাও অসুবিধা নাই। কিন্তু বুঝর উপরে সবটা চলের। মিল মহব্বতর উপরে না কিতা? শরীর গতর ভালা আছে নি? ইনশাআল্লাহ, আল্লাহ রাখছে। হ্যাঁ। তোমার এখানে নিতে হবে বাবা। উন্দাখালি, উন্দাখালি। উন্দাখালি না হয়। ওইখান উন্দাখালিও। কিতা হইছে ঘটনা? ওটা একটা সরকারি একটা সাবজেক্টের একটা ঘটনা। আচ্ছা, আচ্ছা, বুঝছি। ওখানে নিয়া আপনি খালি মাথায় জিনিসগুলা জিনিসগুলা বার অইবো না কিতা? আচ্ছা, ইনশাআল্লাহ। কিতা রে চাচা, শীত করের নি? শীত বেশি নি আজকে? খুব বেশি না নি? কদিন থাকি শীত একটু বেশি পড়ছে, খুব ঠান্ডা, বুঝছইন নি? আর লামাকাজি মাছ বাজার আছি, ঐতিহ্যবাহী বাজার। বাজার কতদিন পুরানা অইবো? 10-15 বছর অইবো না আরো পুরানা? বাজার নি? বাজার ইটা তোমার আমার জন্মর তো অনেক আগে। চাচারও জন্মর আগে নি? এ তো ইটা ব্রিটিশর, হো, ব্রিটিশর আমল। আমল। বহুত পুরানা বাজার, হ্যাঁ? অয়, বহুত পুরানা বাজার, লামাকাজি মাছ বাজার। স্বাধীনর 50 গেছে। যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন লামাকাজি মাছ বাজার এবং আশপাশের দোকান। আর কিতা খবর? টেকা তুলরায় নি? বাজারের আশপাশে যে দোকানগুলো আছে, আমরা সেগুলো দেখানোর চেষ্টা করছি। জি, হয় যে বালা নি? আচ্ছা, আচ্ছা। ঠান্ডা লাগে নি, ঠান্ডা? ওয়াও, আইরাম, আইরাম। এই যে দেখেন, একদম মাছ বাজার, আমরা শুরু করেছিলাম, কাস্টমার ছিল না, এখন দেখি কাস্টমার ধীরে ধীরে ইয়া ভরি গেছে বাজার, হ্যাঁ? কিতা কত অইল রে? বাত্তির নি, বাত্তির? 15 টেকা করি। ও বা, টেকা দিলায় না কেনে? অভিযুক্ত, অভিযুক্ত, টেকা দেও না যে। ও অভিযুক্ত। কিতা আইজ মন বেজার কেনে? ও, ইখান আমি কইতাম পারলাম, বাড়িত থাকি আইজ অভিযোগ আছে, এর লাগি মন খারাপ। বিকে না কেনে, কত কাস্টমার দেখো না নি? কিতা অইছে? ওইটা 2-3 বছর আগর কাহিনী কই যায়। অয়, অয়। ইটা 2-3 বছর আগর। কিতা খবর? তোমার খবর কিতা? আচ্ছা, আচ্ছা, চলের নি তোমার? কিতা খাইলা নি, খাইলা? ও, আস্তা আলি নি? ইটা ফারামর নি? ফারামর মাছ নি? কত কইছো? তে তো বেশি কইছো, 50 টেকা লও বলুন। তে শিওর না নি, ফারামর মাছ ইটা? আমি শিওর হইছি না। খালিয়া 350, তুমি কত বেচতায়? 850। এ তো কোন 400 দিলে দিলেই ভাই। ও, আমি কইছি, এক কথা মানুষ। আচ্ছা নেই। দেখো রো, বুঝে বললে না, ওকে। ফাইভ ভাই, কোন দেশি নি? ধরো। শিওর নি? তোমার নাকাখান খুলো, চাই দেখি তোমারে চিনি নি। না, না, দেখি রে বা। তুমি বন্ধু বন্ধু কইয়া আমারে জান ছবি দিরা, দেখতাম না তোমার মুখখান। না, না, মুখখান দেখাও। ভালা আছইন নি? আমি শিওর না, আগে মুখ দেখাও। অত শর্মাও কেনে? ও, ঠিক আছে। ও, তুমি নি? ও, কোন চিনছি, ঠিক আছে। হ্যাঁ, এটা দিলাও। মাছ লইলছো নি রে মাছ? মাছ লইলছো নি? লইতা নি? হয়। মাস্ক পরুন, কে বা কফি নিন। যাই হোক, হ্যাঁ। কত বেচছো? 850। দুই আলি নি? 850? এটা ঠগিলিছো তুমি। 200র উপরে পিস লইলিছো, এটা তো বেইনসাফি অই গেছে। তা যাই হোক, তো বারাও মাছ বিকের। অয়, অয়। ভালা আছইন নি আপনে? কিতা খবর? ঠান্ডা উন্ডা লাগের নি? এবার শুরু অইছে না ঠান্ডা? তে জ্যাকেট নু লাগাইলা আপনার? ও, শরীর খারাপ। বুঝছি, ঠান্ডা না, শরীর খারাপ। জি অয়, জি অয়, চলের তো। জনপ্রিয় ডেকোরেটর, সিটটা খারাপ লাগে না। খুব সুন্দর দোকান। আজানি। তো যাই হোক, লামাকাজির মাছ বাজার কিলা লাগের তে? ভালা লাগের নি? জি অয়, জি, দেশি ভালা লাগে। কিতা রে, কও তে কুনটা? আচ্ছা, ভালা। কিতা রে বাবা, আইলাম তুমার কাছে, হকলটি বেচিল্লা একলা দেখি, বুঝলাম না। আর তুমারে কিতা পঞ্চায়েতেই বাদ না কিতা তুমি? না রে বা, লাগের পঞ্চায়েতেই বাদ করিছইন তুমারে। যাই হোক, মুসল, ওটা মুসল দিয়া আগে খালি বাজার চলতো, অখন তো লাইটে পড়ি গেছে। ও তো ঐতিহ্যবাহী মুসল, মুসল। বহুত দিনে, হ্যাঁ? বহুত দিনে মুসল দেখলাম। মুসল দেখলাম। কেরাসিন পাইলা কই? কেরাসিন তো আছে, আল্লাহ। বাজারো আছে নি? দেও, দেও, আরো চাইরটা দিয়া দেও। দেও। যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে ঐতিহ্যবাহী লামাকাজি মাছ বাজার আমরা আছি। ভিডিওটি শেয়ার করুন, সাথে থাকুন। মোহাম্মদ ভাই লিখেছেন, এনর নাম কফিল নি? কফিল কার নাম? ও, এনর নাম কফিল নি? তুমার এই কমেন্ট করইন, কফিল নি তুমার নাম? ইতা কিতা বুঝলাম না বা, তুমি অত পরিচিত মুখ নি তুমি? হ্যাঁ? ও দেখো, এরা বইতাছে, এরা কিতা পঞ্চায়েত পারা নি তুমরার? ও বা, ও এরা তুমার পঞ্চায়েতর পারা নি? পঞ্চায়েতর পারা এরা। এরা পারা কেনে? এরা পঞ্চায়েত, তুমরা পঞ্চায়েতর পারা নি? কিতা রো? ভালা আছো নি? পঞ্চায়েতর পারা নি তুমরা? অন্য বই আসরায় নি? যাই হোক, জাগা অর না বাজারর লাগি। চা খাই মানে রাখো বাদে। অয়। ও ভাই সাব, ভালা নি আপনে? কই থাকি আইছইন আপনে? আম্বরখানা থাকি নি? মাছ লইতায় নি? মাছ লইতায় না কিতা? যাও, শরীর ভালা আছে তো? যাই হোক, আপনারা দেখছেন যে অনেক মাছ আছে। ইটা তো দেশি মাছ লাগে রে সারা। ইটা সারা লাডি বাডি দেশি মাছ রে। ইটা মাছ আগে জার্মানির তলে মিলতো, হ্যাঁ? ইটা জার্মানির তলে মিলতো না নি আগে? এখন কই মিলে? জার্মানি কুনা না, এখন তো এই দেশো জার্মানি নাই। আছে নি জার্মানি? জার্মানি মিলে নি এখন? কুনা আনো, আওরে দি। হ্যাঁ। তুমি অনো নি? তুমি অনো নি? কামলা অনো বইতা। আজি কামলারে ইবা বদলাইল লাগিলা, দেখলাম না অনো আছিল না কিতা? তুমি আছো তোমার কামলা কামলি। হয়, হয়। ও কামলা। তোমারে পঞ্চায়েতে বাদ দিলা কিলা? হ্যাঁ? বাসা। কামলা। এক নম্বর কামলা। প্রতিবন্ধী হইছে না, আরো কাম হইছে রে। আচ্ছা নি, আর নাইলে বিনা করিল নে। তো যাই হোক, ভালা আছো নি? চলের তো? নাজমা ফার্মেসি, লামাকাজি, আমরা আছি এই মুহূর্তে, আপনারা দেখাইরাম। মই মুরব্বী অকল বইয়া ওষুধ নিরা বেজান। হ্যাঁ। হ্যাঁ? দিলাও, আস্তা আলুর দিবা না, কালকে দেখাই দিলা। ওই দিলাও। কাইল দিবা না, দিলাও। ওই, ওই। আমি ক্যামেরা করিয়া রাখমু, অসুবিধা কিতা, দিবা না কাইলে নিয়া। না কিতা রো? শরীর ভালা তো? হয়। যাই হোক, আপনারা দেখরা মাছ কত করি বিকের বা? দোকান কত কইরায়? 200। আর দেশি মাছ। কাংলা খালি গোসা আর গোসা। মুরব্বি ভালা নি রো? ও তো চাচা, চলের নি? আচ্ছা, আর শীত মনে হয় খুব বেশি না নি? অয়। আব্দুল কাদির খান, কিতা বা সাগর ভাই ভালা নি? আছি ভাই, কাদির ভাই ভালা নি আপনে? শেয়ার করউক্কা, মাছ বাজার দেখউক্কা, লামাকাজি মাছ বাজার। কাস্টমার অখন ভরি গেছইন, আমরা এক সময় ভিডিও করছিলাম, কাস্টমার আছলা না, অখন আইয়া কাস্টমার ভরি দিরা। হ্যাঁ, দেখরা নি? মাইনষে লাইভ দেখি দেখি কইরা মাগনা মাছ মিলে লামাকাজি যাই গি চাইরটা লই আইমু নে। হ্যাঁ? হ্যাঁ? কও বা, কত? লওয়া 126। আর 120 করি বেচা লাগে নি? 6 টেকা লাভ। কাস্টমার কম না নি বাজারো? মাছর দাম অখন কম না বেশি? মাছর দাম বেশি রে বাবা, বেশি হইলে কাস্টমার বাজারো কম। লইলিছইন নি মাছ? জি না, লইছি না। লইতা নি, ফাঙ্গাস লইতা নি? জাতীয় মাছ, ইগু খাইলে কষ্ট লাগে না, দাঁতেদি গোসা হামায় না। খালি দিতায় আর খাইতায়, ভাতর লগে মাখাইও মারিল্লায়। আর সয়াবিন তেলর যে দাম, এখন ইতার লাগি আর তেলও লাগে না। হ্যাঁ, এর লাগি ফাঙ্গাসর চাহিদা বাড়ি গেছে। ইয়ার তেলর যে দাম, ফাঙ্গাস নেও, আনা তেলে খাও, কুনু অসুবিধা নাই। আর যদি চাও, অন থাকি আরো কিছু রাখতায়, তে বিরান করিলিবায়, তেল কতটা বাড়াইবো, অখন রাখি দিবায়, বাদে অন্য মাছ নিয়া বাগারটা মারি দিবায়। হ্যাঁ, ওলাও চলের অখন, ঠিক আছে না নি? আর যার যার বউ জল্লাদ, এরা আবার নিও না। ও চাচা, কইরাম যারার বউ জল্লাদ, এরা নিলে আবার সমস্যা। এরা কইবো আর কুন্তা পাইছো না, ফাঙ্গাস লইয়া আইছো, কই ইটা মারি বাড়া ভালা লাগবো। 30 টেকা কিতা? নেও কি 125 টেকা করি লইও, 30 টেকা করি কই জানাই না কিতা রো? হয়। যাই হোক, হয়তো ফাঙ্গাস মানুষে যেভাবে খাওয়া শুরু করছে, আরো 2-1 বছর পরে ইলা অস্তা আর পাইতা নায়। ফাঙ্গাসর দাম বাড়ি যাও। ইয়া আল্লাহ, আপনে আইছইন নি? শরীর গতর ভালা আছে নি আপনার? লইলাও কাতে, অবস্থা লাগি গেছে পানির দরে। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে নিয়ে আসছি লামাকাজি মাছ বাজারে। অনেক সুন্দর একটি বাজার এবং আমি যখন ভিডিও শুরু করেছিলাম, কাস্টমার কম ছিল, এখন হয়তো কাস্টমার বেড়ে যাচ্ছেন ধীরে ধীরে, আপনারা দেখছেন। তো মোটামুটি, বাবা, বাংলা হাতে রাখি দাও, দিবায় না কালকে। কালকে দিবায় না, অসুবিধা কিতা? না, শীতর মাঝে উবা করে শীত খাওয়াইতা নি বাংলা তুকাই তুকাইয়া। যাই হোক, আপনারা দেখউক্কা মাছ বাজার। কিতা রো, লইছো নি? কুন কুন? ও সারা আলি নি? 350 কইলিছো নি? 350 মনে পড়তা পারে না বেটার। কত দিতে রে বাবা? কইলাও তুমি। মনে পড়তা পড়ছে নি মামু? আওত তো পড়তা পড়ছে না। বাবা, তুমি বিচারি মানুষ। 150 অইলে পড়তা পড়তো না, আয়। 450-এ 200 কইলে আছে, এক বাটে গেল। বুঝা গেল, এক লাইনও গেছে। হয়। 50 করি বললো, কিতা কও মুরব্বি? হয়। ও দুইওটা নি? না, দুইওটা পয়সা দিলাম, মুরব্বি মানুষ, শীতর মাঝে আইছইন যখন, শুক্রিয়া। ঠিক আছে না নি? দুইওটা বিরান করিয়া চাইছি এটা, তুমি এটা খাইলিবায়। বুঝছো নি বা? আও না নি? আমার রুচি ভালা আছে। মাশাআল্লাহ, রুচি কমছে না। ও না, ইতা আছে, ইতা আছে, বেলফই টেলফই আছে সব তো। ইতা ফুটে লোকাল নি না ফার্মর? ফার্ম নি? ফার্ম ছাড়া তো আর উপায় নাই এখন, না নি? আমরা আছি ঐতিহ্যবাহী লামাকাজি মাছ বাজার, নিচ বাজার। আসলে মাছের বাজার আমরা তুলিয়া দিলাম। এখন কিন্তু দেশি মাছ থাকার কথা বেশি, কিন্তু এবার পানি না অওয়ার কারণে দেশি মাছ নাই। আর যে লম্বা লম্বা এখন মাছ, ইতা কিতা রে, অত লম্বা লম্বা মাছ, ইতা জাত কি জাত? জাতে মির্গা নি, গুড়া মির্গা না কিতা? তো গুড়া লাল লম্বা নু লাগে। ও কত বেচছো একটা? দুইটা বেচলে ব্যাগ দুইটা দেওয়া লাগে নি? ইখানে ডাবলে ডাবল জরিমানা, দুই ব্যাগর দাম তো 5 টেকা। ওটা দুইটা বেচছইন 300 টেকায়। যাই হোক, আসলে ফুটা ইয়া যা বড় আমদানি অইলো দেখি। না, ইটা কিতা ফুটা নি না, তেলাপিয়া? কার্পু। ও, কার্পু। যাই হোক, কার্পু এবার বেশি বেশি দেখা যায়, কুনটা বুঝি না। কার্পুর আমদানি বেশি না কিতা? যাই হোক, আপনারা যারা আছেন সবাই শেয়ার করেন। এত সুন্দরভাবে একটি ভিডিও আমরা দিচ্ছি আপনাদেরকে, যাতে আপনাদের ভালো লাগে এবং আপনারা প্রবাস থেকে বসে আপনার দেশের এই দৃশ্যগুলো দেখতে পারেন, দেশের মানুষদেরকে দেখতে পারেন। 350 কইছইন নি? কত কইতা কইলাও এখন? কইলাও। 200 বালা। কইছে নি 200 বালা? হ্যাঁ? দিলাও, কাম অই গেছে, ও তো। ক্যামেরা দেখিয়াও কাম অইছে তুমার। কমাইয়া কইতা গেলে, এলাই বলাইয়া কইলি। হয়, হয়। বাড়লো, যাও, অখন টেকা খাইছো না আমার লাগি। তুমি লগে কমপক্ষে পানি এক ফুটা ফিরি দিয়া দেও। ওবা, পানি এক ফুটা ফিরি দিয়া দেও, টেকা ঠকিলিছো তুমি। যাই হোক, নেও, নেও, নিয়া বিরান করি খাইও। ঠিক আছে, আসলে লামাকাজি মাছ বাজার সব জাতর মাছ আছে এবং আসলে এরা যারা ক্রেতা বিক্রেতা সবউ নিজর নিজর পরিচিত সবউ। ঠিক আছে নানি? ভালা আছো নি রে মুরব্বি? ও তো আছি ইনশাআল্লাহ। কিলা চলের? ভালা নায় নি? তে পানি উনি কমাইয়া আতাইও। ইবায় হালত ভালা নায়, হবায় যদি কাম বাড়াইলা, আর বেড়া লাগবো। হ্যাঁ? আচ্ছা, রবো শোনা। কিতারো পার্টনার? তুমি কতদিন থাকি লাগলা ই কামো? আমি তো আধা কতদিন ধরি। অইবো নি এক বছর? না, না, বলো না। 40-50 বছর অইবো নি? বুঝাই দেবো। 40 বছর অই যায়, তাই না? জিগাও কাও কান্তা। জিগা হুশ জাগাত আছে নি? ও মাতাই রে তাই। ব্রিটিশর লগর। বিকি গেছে নি মাছ? বুঝি না রে, যেনো যাই আমি অনো মাছ বিকি যায়, কুনটা বুঝলাম না। আইতে না আইতে মাছ। ও, কত লইছইন? ও, হস্তা লাগি গেছে রে বো, পানির দরে মাছ লাগি গেছে। লামাকাজি আজ কাস্টমার নাই। যারা যারা নিতা আইউক্কা, জলদি আও, বালা বালা মাছ। পছন্দর মাছ, কও কুনটা? ও তো, কইরাম, বাড়িত ফোন দিয়া কইবা, জলদি যাও। যদি বেটা মানুষ না থাকে, বেটি মানুষ পাঠাও বাজারো, হস্তা মাছ নিতে অইলে। অয়, অয়, খালি বেটি মানুষ। বেটা মানুষ দিও না। দিও না। অয়, ব্রিটিশর লগর, ব্রিটিশ আমলর মানুষ ইতা। অয়। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে লামাকাজি মাছ বাজারের একটি দৃশ্য দিয়েছি, আপনারা অনেকেই দেখেছেন, আমরা আপনাদের কাছে কৃতজ্ঞ। আপনারা ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। কিতা আগুয়াই যাও না কিতা? চলের নি, চলের? হয়, হয়। আমরা, হ্যাঁ? চাও খাওয়ায় না আমরারে। চা, তুমরা চা খাওয়াইতায় কাস্টমাররে, আর তুমরারে মাইনষে খাওয়াইতো নি? আমরারে খাওয়াইতায় তো না, তুমরা খাইতায়। আমরাও খাওয়াইতাম নি? আচ্ছা, রবো শোনা, খাওয়াইমুনে। Good, thank you. তো প্রিয় দর্শক, লামাকাজি মাছ বাজার সুন্দর পরিবেশের মধ্য দিয়ে পরিচালনা হচ্ছে। আমরা আজকে ঐতিহ্যবাহী মাছ বাজার দেখানোর চেষ্টা করেছি, আশা করি আপনাদের ভালো লাগবে। পাশে রয়েছে শুটকির বাজার এবং এই বাজার যদিও শুক্রবার এবং কি বার, মঙ্গলবার না? সোমবার আর বুধবার। বাজার কি বারে হয়? বুধবারে, সোমবারে। আর শুক্রবারে নাই নি? 3 দিন হয়। 3 দিন হয় না? সপ্তাহে 3 দিন এই বাজার হয়। আজকে ওয়াটাবার, ওয়াটাবারেও দেখেন বাজার জমজমাট। তা আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি সিলেটের ম্যাগাজিন টিভি থেকে। আমরা সব সময় চেষ্টা করি আপনাদের কাছে এই ভিডিওগুলো উপস্থাপন করতে। সেই চিন্তা ভাবনা থেকে আমাদের আজকের এই ভিডিও। আশা করি আপনারা দেশে বিদেশে অনেকেই দেখেছেন, অনেকেই আনন্দিত হয়েছেন। আমরা চেষ্টা করব আরও দেখানোর জন্য। আপনারা চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনে টিপ দিয়ে রাখবেন, আর আপনাদের মতামত আমাদের কমেন্ট বক্সে জানাবেন। হাট বাজার অনুষ্ঠান থেকে আজকের বিশ্বনাথের লামাকাজি এম এ খান সেতুর পাশে নিস বাজার, এই বাজারের কিছু দৃশ্য আমরা উপস্থাপন করলাম, মাছের দৃশ্য। ইতারও শুটকি চলের নি মুরব্বি? মানে মান্দা নি? ইয়া। হুটকি কম চলে কিতা অখন? আমি বুঝি না। সব জাগাত দেখি কম চলে। দামও বেশি মনে হয় হুটকির অখন। দামও কম নি। এরপরেও কম চলের নি। ও, এখন কোন নতুন প্রজন্ম এরা আসলে শুটকি উটকি বেশি পছন্দ করে না। এরা খালি শিক কাবাব পছন্দ করে না নি বা? না, বালা বালা জিনিস খাইতো, ওই যে কিতা কইন মুরগি টুরগি, এই সেই মাংস টাংস, ওটাও তারা পছন্দ করে। হয়, এর লাগি মনে হয় কমি যার। হয়। নেও, হুটকি নেও। হয়। তো যাই হোক, মাছ বাজারর লগে আছে হুটকির বাজার। চাচা, বালা নি রো? আছইন তো বালা? আচ্ছা, রবো শোনা। আমরা আজকে এই ছোট্ট ভিডিওটি উপস্থাপন করেছি, দেশ বিদেশ থেকে আপনারা দেখেছেন, আপনারা সবাই চলেন রে চাচা। আচ্ছা, অবশ্য না। তো সবাইকে ধন্যবাদ জানিয়ে আমরা বিদায় নিচ্ছি। পরবর্তীতে আরও একদিন আপনাদেরকে দেখানোর চেষ্টা করব। সেই পর্যন্ত সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন আর সুস্থ রাখবেন। ধন্যবাদ আপনাদের সকলকে। ও ভাই সাহেব, রাখি দেই না কিতা? হ্যাঁ, ইবা আর কিতা তুলতায়? হোটেল মোটেল তো ইটা আন্দায়, ইটা তো সারা আন্দায়। হয়। ওয়ালাইকুম সালাম, নানা বালা নি? নানি বালা নি? জি, সব ভালো। কিতা কিতা অর্ডার দিছইন আজকে নানিয়ে? বাজারে তো হইলো নেওয়ার বহুত আছে। বহুত অর্ডার দিলাইছইন নি? টাইট মরছো। না, মরছি না, বাচ্চা আছে। জলদি জলদি লইয়া যাও, আনাইলে তো সমস্যা। ঘরো উঠতা পারতা না, শীতর মাঝে বারা থাকা লাগবো রাইত। নানিরে বই আইছি নিতে পারে। ও, ইটা কোয়া, ইটা কোয়া। হয়। যাই হোক, প্রিয় দর্শক, সব ভালা থাকবেন, নিরাপদ থাকবেন আর সুস্থ থাকবেন। সবসময় সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন, সময় উপযোগী ভিডিওগুলো উপভোগ করবেন। আবারও দেখা হবে, কথা হবে। এতক্ষণ কথা বলছিলাম আমি আমির হোসেন সাগর। সেই পর্যন্ত আপনাদের সকলের সুস্বাস্থ্য ও দীর্ঘায়ু কামনা করছি। ধন্যবাদ সবাইকে।